বাসাংসি জীর্ণানি যথা বিহায় নবানি গৃহ্ণাতি নরো নঃপরাণি, তথা শরীরাণি বিহায় জীর্ণান্যন্যানি সংযাতি নবানি দেহী। মানু আগো যেসাদে পুরানা বস্ত্রতা পরিত্যাগ করিয়া নুয়া বস্ত্র গ্রহণ করে, ঠিক উসাদে জীব এগো তার জীর্ণ গারিগো পরিত্যাগ করিয়া নুয়া গারি আগো ধারণ করে। লামুইসিংহ রাতি 9টা 30 মিনিটগতে আমার পরম শ্রদ্ধার নবদ্বীপ ধাম স্থিত গোবিন্দবাড়ি মন্দিরর সপ্তম সেবাইত মৈরাং চাওবা দেববর্মা গিরক দৌর খয়া পেইল। গিরকর বিষয়ে মাততে গেলেগা বহুত কথাই আছে। গিরক সেবাইতগো অইয়া নবদ্বীপে গেলগা সময়হানাত মন্দিরগর অবস্থাহান নিয়াম খারাপ অসিল। উপেইত আসি বগলক এরাতে মন্দিরগো যিবগা অবস্থাহান অসিল। উপেইত গিরকে নিয়াম নির্ভীকতারে বারো দক্ষতারে সেবাইতগো অইয়া গেসিলগা। লগে মোর বাবা স্বর্গীয় ধনসেনা সিংহ সেক্রেটারিগো অইয়া তানু দ্বিয়গিয়ে নিয়াম দক্ষতারে কাম করিয়া গেসিলাগা, যেহান আজি হাব্বিও নিংসিং অইতারা। অন্তিম সময়ে মোর বাবা যেবাকা ফামহানাত আসিল, উবাকা মৈরাং গিরক আইয়া বাবারে এহান মাতিয়া সান্ত্বনা দেসিল যে, দাদা, সাগরর পারর চিহ্ন তেতা ঢেউগো আইয়া যেসাদে দইয়া নেরগা, ঢেউগো আইয়া দইয়া নিয়া যারগা, বারো প্রকৃতিয়ে নুয়া চিহ্নতর সৃষ্টি করে, ঠিক উসাদে জীবনহানও। উ বাবারে আইয়া সান্ত্বনা দিল গুণীজন উগো আজি অন্তিম প্রয়াণে গেলগা। আজি আমি এ মুহূর্তহানাত গিরকরে নিংসিং অইয়া পরম করুণাময় ভগবানরাং এহানে প্রার্থনা করিয়ার যে গিরক স্বর্গগতি লাভ করিয়া প্রভুর খয়া পাকগা। আতে আজি শান্তি কাকারে মে খানিয়া আনি মে মৈরাং কাকারে কুম্বাকা লগ পেইলেতা? মৈরাং মি 1968-এ পাস শিলংয়ে আর কি। 68-এ? 68-এ। 68-এ ডিসেম্বর মাহত তারে পাইলো। তার স্ট্যাটিস্টিক্স ডিপার্টমেন্টর কম্পিউটার অ্যাসিস্ট্যান্ট আহিল তা। ঔবাকা বিএসসি পাস করে কম্পিউটার অ্যাসিস্ট্যান্ট আহিল তা। তারপরে তার লগে ঘনিষ্ঠ তো হইল, হাতে হাতে হইল। শিলংয়ে পেইলেতা? হ্যাঁ। শিলংয়ে লগ পেইলেতা? শিলংয়ে লগ পেইলো তা। তখন ওই এডিশনাল সেক্রেটারি গো, সেক্রেটারি বোধহয় আর additional secretary building এটা আছিল আর তার লগে মুতে বেকার করে বাকা চাকরি বিচারি গেছি বাবা। তার লগে বইয়া য়ারি টারি দিয়ার। ঔহান তা অলরেডি পেইল, হ্যাঁ। হ্যাঁ, হ্যাঁ, তারে পেইল, তা পেয়েছে। তার পিছে তাতে, তার পিছে তা আহিল, তার পিছে তা ওই আমি কেম্পবেল আহিল, তারপরে রিসার্চ অ্যাসিস্ট্যান্ট গো ইন্টারভিউ দিয়া, এপিএসসি ইন্টারভিউ দিয়া, এপিএসসি থ্রুতে research assistant post ওনাতে পেয়া তা ইরিগেশন ডিপার্টমেন্টে রিসার্চ অ্যাসিস্ট্যান্ট হিসেবে তা পেয়া। হ্যাঁ, irrigation department. Irrigation ডিপার্টমেন্টে রিসার্চ অ্যাসিস্ট্যান্ট হইয়া তা এবারে আহিল। পেয়া তার লগে আবার তা আকপি কাদা দিয়াছিলাম। আবার অফিস টাইমে হাফ লাঞ্চর সময় কাদাকাদি মানে হাইলাইট আমার সাধুদার ঘরর কাদার ঘর আছিল গো। আছিল গো। পিছেদে আমার লগে আই আমার শরণিয়া। শরণিয়া। আই শরণিয়া আনতে আমার তা বহুত পুরানা মানু আছে। হ্যাঁ। পুরানা জাগাহান। শরণিয়া সাধুদার কাদার ঘর গো তা ভাড়াত আছিল আর কি। তে সাধুদার ঘর খালি হইল আরো রুম আর তারে বলে তুমি রুম, হমুক রুম বেনো আছে রুম ও তা নিয়া তা আইলা উপিতা বিয়া টিয়া হইল আর কি। ও, বিয়া উপে। বিয়া উপে সে মিন্টি হইলি, বাবলু জরম হইল, তারপরে সব মিঠুন জরম হইলি, মিঠু জরম হইলি আর কি। এটা আমি একসাথে বরাকর দেখি। তা মোর কোনো বিপদ আপদে তা কোনো দিন আন, তা মোর ঘরগো পাহারা দিল। আমি ট্রিটমেন্ট করলাম, এই ট্রিটমেন্ট করার দিলাম। ভগবানে তার শক্তিও আনো দিছিল। তার বাঙ্গালহান তে আছিল, অতি শক্তিশালী আছিল। আমি নোয়া ক্যাপিটাল আহিল, লাম বিচারিয়া জায়গা, পুরে হেঙ্গাবাড়ি, লিচুবাড়ি, উপরে জায়গা বলদা আহিল দা। অ্যাটাক করে বলদা ও হিমত ধরে দিল বুজুর, আর বলদা বাদাম দেখিল গাড়ি, অনেক স্ট্রং আহিল, he was so strong enough. আর তা মানে অ্যাকচুয়ালি তার কথা মাততে গেলে এত মাতিয়া লই না আর কি। আজি এমনি তার অরিজিনাল গোবিন্দ হাইওয়ান, তার অরিজিনাল গাঙহানতে কুংহান? তার অরিজিনাল গাঙহানতে পাঁচডালি না? পাঁচডালি। পাঁচডালি। পাঁচডালি আর কি। তারপরে পাঁচডালি। পাঁচডালি। তা মানে পাঁচডালি আর তার লগে মোর তা ওই 1966ত যে পরিচয় ঔহান আমরণ পেয়া মোর লগে তা থইয়া গেলগা আর মোর বিপদে আপদে। এমনি মানুগতে বহুত সিম্পলিসিটিলো থাইলগো। হ্যাঁ। অর্থ সাইকেল ঔহানে বাকা তারে দেখিয়া সাইকেলহান নিকসিং অইল। বহুত সিম্পলিসিটি। বেগা সবসময় থইল। বেগা সবসময়। হ্যাঁ, তারপরে মোর কাদাত আছিল হানতে, হ্যাঁ। মি তারে ওরে স্ট্যাটিস্টিক্সর ডিপ্লোমা কোর্স আহান আইলতা। Statistics. ঔহান diploma course university. পেপারে দেখলু, তারে মাতলু, তি এহান অ্যাপ্লাই কর বুলে তার ডিপ্লোমাও দিল। ডিপ্লোমা দিয়া পিছে তা রিসার্চ অফিসার অইল আর। রিসার্চ অফিসারে প্রমোশন পেইল। আর তা মানে তার অবদান, সমাজর অবদান ঔহান আমি কোনোদিন বিষ্ণুপ্রিয়া মণিপুরী হিসেবে পাহুরানি না করি। পাহুরানি না করে। যেবাকা সাধুদার ইয়ে oil, kidney fail oil, ঔবাকা উপে গোবিন্দবাড়ি আশ্রম অন্য মানুহে দখল করলা, উপে তারে সাধুদাই তারে সেবায়েতগো হিসাবে মাত নিয়া ঔ গোবিন্দবাড়ি আন, তা মানে তা একদম তা রক্ষা করলো আরে। হ্যাঁ, ঔ সময় ওরে বাবাও তারে সহযোগ করানি তার নিজর জীবন বিপন্ন করিয়া ইয়াও, তা মাতলো, মোরে মারো, এসা মাতেছিলে, মোরে মারো। তারপরে বন্ধ দিল। ঔ পিছে কলিকাতার যে নিতাই সাহা, যে হাবির গৌরমোহন সাহা। ঔ তারে বাংলা করে তার সেবায় কিছু। তা যদি না গেলগা, এহান আমার আচ্ছারে গেলগা। গেলগা। ঔহানতে, ঔহান। বারো তার বিশেষ অবদান, ওবিসি কমিশনে তারে পাহুরানি না করে। আচ্ছা। ওবিসি কমিশনে তারে পাহুরানি না, তা মোর রাইট হ্যান্ড। তাই মি চললাং বুলে ওবিসি কমিশনে আমি সমাজ সংস্থায় স্ট্যান্ড দিছিলাং তা। নাইলে মহাসভায় হুদ্দা ভীমসেনরে করার মনে হইলা তা। আনতে, তানু মাতেছিলা তা, ওবিসি কমিশনর আগে বিপ্লব শর্মাই বারো ভীমসেনে গয়াত গিয়া তর্ক করানি। যেবই কিন্তু উভয় কিষান করে, ভীমসেনে আমারে মাতে তা মি আকখুলাই করতৌ। আমি নাতলাং। মৈরাঙে মি কই আমি নাতলাং। আমি কম তো, আমি নাতলাং। আমি নাতলাং। তিনগো মানু মিলিয়া, মি একদিন নিত গিয়া, মৈরাং একদিন নিত গিয়া, বারো হে একদিন নিত গিয়া, সাই করে বাটাবাটি করিয়া, হিলাং আরে। লাঞ্চুতা। লাঞ্চুতা। আমি মিলিয়া। আর তা তিনগো মানে আর কা, কুনগো? আর কা তরুণ মেধি বুলিয়া। ও, আসামিগো। ওরে জু রোডর যেগো মন্দিরগো দেশে, মন্দির। সনাতন ধর্ম সভার যেগো দেশে। ও। ও আরে। ও। হানতে এরে আমার মৈরাং গিরকে যেহান আমার, কিতা নাম লইল যে, হ্যাঁ। উহান সম্বন্ধেতে আপনার উহান মিতে, ও সম্বন্ধে মিতে মা কিতা মাতিতা কিন্তু মাতে না। মি কিন্তু দীক্ষা কারণ ও না রেসু না, না, স্যার। রাখাল কাকু মাতেছিল দীক্ষা না রাখা বুলে, আমি কিন্তু না রেসু। কারণ দীক্ষা নিলে দিগদার আনোর, মিছা মাতানি, তাক তাই করানি, ইনোর নাই। সাংসারিক হয়ে মানে রসিমান আনতে, ওটা তাই উহানাত বহুত, হ্যাঁ, বহুত মানে সভা করে করে দীক্ষা। না, না, তো উহানাত মোর কোনো নেই। হ্যাঁ। যেমন মোর ইমা বাবাও নেছিগা, গুরুকরণ করেছি। গুরুকরণ। গুরুকরণ করানি আর হবা। হ্যাঁ। মোরতা বানাতে নেই, কিন্তু মি না করুরি। হ্যাঁ। নোয়ারুরি কারণ হলে তা মোরতা বিবেক। যে, হ্যাঁ, যে নিয়ম কানুন আছে তা। মানে ব্যক্তিগত কারণ আছে, কারণ নোয়ারুরি আপারে ওটা নিলে গিয়া তো সমস্ত কিছু এরা দেনা লাগবে। এমনি অন্য কোনো রোচক কাহিনী আছে তা? হ্যাঁ। এসাদে, মানে রোচক কাহিনী আছে তা এসাদে মৈরাং গিরকর লগে এসাদে কোনো? না, না, এ সম্পর্কে মোর না, না, এ সম্পর্কে না, অন্য সম্পর্কে। এমনি কোনো ফাগির যেমন রোচক কাহিনী এসাদে ঘটনা, আহানির আরি এসাদে কোনো তা আছে তা? মিক্সিং হয়ে তা। কিতা, কিতা, তার লগে, তার লগে মাটি ওটাতে হাস্য, মানে, তার সবসময় মনে, তারে মানে, গোপীনাথ গাছের কথা মাতলো। এবারে গোপীনাথ গাছের মোর বহুত জুনিয়র, ও তার তি দাদাও নাই, এতে বলতে কিন্তু তা, মানে, মাস্টার বাবু বলে রাখলো, তা শান্তিদা বলে না রাখো, মাস্টার বাবু, মাস্টার বাবু বলে রাখলো সবসময়। হ্যাঁ। মাস্টার বাবু বলে রাখলো, আরে, কারণ মি তারে নাং ধরে রাখলো, মৈরাং বলে রাখলো। তার নাম, তি তো মোর বহুত খোলা না। তারে মি ডাকলো আরে, মৈরাং বলে ডাকলো আরে। তে খুলাগো কিন্তু এগোতে। মোর খুলাগো। ও, তোর খুলাগো। তা বৈশাখর 2 তারিখে জন্ম হচ্ছে, মোর তা বলতে কার্তিকে জন্ম। বছর আখান। বছর তা কোন বছর? 1940। 40। হ্যাঁ, 1940। হ্যাঁ। তা কিন্তু পড়াশোনা করলো, তা খানি দিল করে করলো। হ্যাঁ। মানে বয়স হনার, বয়স হইলে তা শিক্ষা, পাঠশালা গিয়া, তা ডাঙর ইয়া হমাসে গাও। হ্যাঁ, পাঁচডালিতে স্কুল জীবন আরম্ভ করেছে। ওই কোনো মাস্টার অফিসার ইয়ারি হান, মোরাং মাতেছিল আরে, ওখানে করে থসু আরে। হ্যাঁ, কিতা বুলে মাতে? না, না, ডায়েরি আনাতি করে থসু আরে, তারে কুম মান্য গয়া, তারে মানে স্কুলে নিছে, ভর্তি করেছে। ও, ওরারি। হ্যাঁ, ওটা, মানে বাপক তে মেখেতিও লাগা আছিল। মাতে ন, ওটা মানে মাটি ডিটেইলস না, কিন্তু তার পিয়নও করে, স্কুল কলেজ তে কুরাং পা করেছে তা। তার তা হারপা থাকু। না, না, হাই, কেন কে এই তি তে কুংগো, তি কুংগো? তার হালাকগো লাগে, মানে দিদিগো আমার মামা তো, মামার। তোর নাঙ কিহান? মোর নাঙ নিশিকান্ত। আচ্ছা। তি প্রতাপগড়রগো? ও, প্রতাপগড় কোন গাঙে? উনামে। উনামে। ও। আচ্ছা, কিহান হারপাসো তার য়ারিহান? না, না, তাই মে আগে য়ারি দিল তা। হ্যাঁ। মানে তার পিয়নকা বাপকে হুরকাং কালেই মরেছে। ও। মানে খুল্লিগো জরম অনার পরে মরেছে। হ্যাঁ। মরানির পরে তার জিংনির বাড়িহান হাবি তার উপরে। ঘরগর জিম্মেদারি। হানতে পিছেদে পিয়নকা আসিলি। ওই তানুরে হাবিরে পালিয়া ডাঙর করেছে। পিয়নকর নাঙহানতে নিংসিং অরতা, নিংসিং না। ও, এগা। এগা। বো এগা। হানতে ও পিয়নক উগই নিয় করেছে। উগই ডাঙর দীঘল করেছে। হ্যাঁ। এমনি স্কুল কলেজর য়ারিতে কিতা দেছে? ডাঙর অইয়া। বয়স অইয়া লেরিক পাক। হ্যাঁ। বারো চাকরি পানার পরও তা পিছেদে পিয়নক, মানে পিয়নক বুললে তো মৈরাঙর মানে ওর অন্তর ভাবি, পিয়নকে তারে ডাঙর দীঘল করেছে, হয়তো মানে পিয়নকর প্রতি তার বলতে শ্রদ্ধা, আর পিয়নকে পেয়ে তার ঘরে দৌলিয়া। ও। পিয়নকে পেয়ে। নাঙহান হারপাসিলে তা? নাঙহান মাতে নুয়ারলে। মাতে নুয়ারলে। এমনি স্কুল কলেজতে কুম্পি পাকরেছে? স্কুলতে তার করিমগঞ্জ করলো, কিন্তু মানে মেট্রিক পাস করে, higher secondary pass করে আয়া, তো শিলচরে, শিলংয়ে বিএসসি পাস করলো। শিলংয়ে চাকরি করে করে বিএসসি পাস করলো। শিলং। পাস করেছে, ওহান মোর বিএসসিগো? বিএসসি পাস করে। ওহান মোর তার ই করে করছিল, তার জীবনী। হানতে এইগা ওয়াইয়া পেলে, হানতে এইগাইতে কিতা মাতর? না, মানে তার সম্বন্ধে অতীতর কথা তো মি তো মাতে খান নাপাছিলু। তাই মি এখানে পাসু, মি দিয়ে তার উপর মন্দিরে আমার রাধা মাছ প্রেসিডেন্ট অয়া আছিল বছর আহান। বাক্কা করে তা ও মি বার না উঠেছিল মন্দিরর। হ্যাঁ, হ্যাঁ। আমার এইগা আছিল। এইগা আছিল, হ্যাঁ। আমার ডাঙর এইগা আছিল। কিন্তু বাদে প্রেসিডেন্ট অয়া আছিল, মন্দিরর সময় তো বহুত সভা করা, সময় আনতে জানতে। বিজয় সেনা রাজকুমার ভাইস প্রেসিডেন্ট পদেও সময় আছিল। বিজয় সেনা রাজকুমার তাও প্রেসিডেন্ট আছিল। প্রেসিডেন্ট তাও আছিল। President, vice president না, তাও প্রেসিডেন্ট আছিল। হ্যাঁ, হ্যাঁ। তাও দৌ অয়া গেলগা, এই গিরক আজি দৌ অয়া গেলগা। হ্যাঁ। দুজন যেতা আছিলা আগেতে, তাইতে আমার মন্দিরে হতে। এমনি কি কথা লতে নিংসিংর মৈরাং গিরকরে? মৈরাং তাতে কথা না, তেমনি হ্যাঁ, আমার রাধা আমার সেবা প্রেসিডেন্ট আছিল বা পিছনে বারো গিয়া নবদ্বীপে গিয়া দর্শক সেবা করে আছিল। মি এখানে মি হারপাসু। ও, হ্যাঁ, হ্যাঁ। তার অতীতর কথাতে, তার বাল্যকালর কথাতে মি তাহার নাপাসু। অবশ্য তার যে গাঙহানাত জরম অয়া লেরিক পাকরেছে, ও গাঙহানাত মিও জরম অসু। মিও পাঁচডালি জরমগো, তাও গিরকও পাঁচডালিত আছিল। অ, তি পাঁচডালি জরম। হ্যাঁ, মিও পাঁচডালি জরম অসু। ও জাগাত আমি মাততে গেলে আমি গাঙহানর মানু। গাঙহান। মোর গাঙহানর মানু, ইয়াতে বারো মানু নাই। আর আমার ইয়াতে বারো মানু থাইয়াও, এপিত হুপিত, এপিত হুপিত, মানে গরঙাও থাইল। কিন্তু ও হিসাবে মিতে এতদিন অহিয়াঙর তাই বুলিয়া আছে। না, মি জরম অইল তো আমি পাঁচডালি। পাঁচডালি। তার পিছে এই গাঙ আছিল গা। বেতুবাড়িতেও আছিল। হরি হরি বোলে হরি হরি বোলে মনহান, হরি হরি। নিংকরতে নিংকরতে হরি পেতে যুগল চরণ। নিংকরতে নিংকরতে হরি পেতে যুগল চরণ। হরি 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 বল। মনহান, হরি হরি বুলে মনহান, হরি হরি নিংকরতে নিংকরতে হরি পেইতে যুগল চরণ, নিংকরতে নিংকরতে হরি পেইতে যুগল চরণ, হরি হরি বুলে মনহান, হরি হরি বুলে মনহান, হরি হরি বুলে মনহান, হরি হরি বুলে। হারৌ নামর ঠারৌ আতর মা পিদিয়া। অয়া হারৌ নামর ঠারৌ আতর মা পিদিয়া। জয়ধ্বনি দিক পাপ করি, হরি হরি বুলিয়া মন। জয়ধ্বনি দিক পাপ করি, হরি হরি বুলিয়া, হরি হরি বুলে মনহান, হরি হরি বুলে মনহান, হরি হরি বুলে মনহান, হরি হরি বুলে। প্রহ্লাদরে মারানির কা জিগর গজে বেলা। প্রহ্লাদরে মারানির কা জিগর গজে বেলা। নামর গুণে অগ্নিদেবই থইল উরে করিয়া। নামর গুণে অগ্নিদেবই থইল উরে করিয়া। হরি হরি বুলে মনহান, হরি হরি বুলে। এ হরি বল, হরি। মাসিয়েতে কিহান বুলুরি? মৈনাক কাকার বিষয়ে কিহানতে মাতুরি মাসিয়েতে? কিতা বুলে ডাকলেগো? বিনি বুললেগো। হ্যাঁ? বিনি বুললে তা। বাকিতে মানু হিসাবেতে কিসাদে? হাবিও হারপাসি। হ্যাঁ। বাকি ও কাকা ওরেতে নাঙহান তে পাহুরুরি, রিতেন বাপকর কথা। তার লগেতে কিসাদে আছে? নিয়াম পারা। তার যেটা গবিলে যোগ বরিয়া করলো। না। এগা, রিতেন বাপকর নাঙ কিতা আছিল তা? রিতেন আমার কাকা। হ্যাঁ? ও, রাজেন্দ্র কাকা। এই রাজেন্দ্র কাকা, ও হপনে আনো পড়িলে। রাজেন্দ্র আর জেঠা বেয়ক বুলিয়া নিয়াম মাত। হ্যাঁ। মানে রারিতে কিতা রারির গজে নিয়াম দিলা? হরি হরি বুলে মনহান, হরি হরি বুলে মনহান, হরি হরি বুলে মনহান, হরি হরি বুল। আজি প্ৰভু মি দিলু তোর চরণে হৃদি থাম্পা, হাবি মন প্রাণ আজি প্ৰভু মি দিলু তোর চরণে হৃদি থাম্পা, হাবি মন প্রাণ আজি প্ৰভু দূরে করে তি নাথ দিস মোরে, দূরে করে তি নাথ দিস মোরে, কৃপা করে থদিস তোর চরণে, কৃপা করে থদিস শ্রীচরণে। আজি প্রভু দিলু তোর চরণে, হৃদি ধাম পাল হাবি মন প্রাণ, আজি প্রভু মি। এদিন হাবি মি সংসারর মায়ায় বুড়িয়া আসিলু কামনা বাসনা। এদিন হাবি মি সংসারর মায়ায় বুড়িয়া আসিলু কামনা বাসনা। তাপকো তাপকো যারগা জীবন যৌবন, তাপকো তাপকো যারগা জীবন যৌবন, আরতে না পেইতৌ মি এসাদে জনম, আরতে না পেইতৌ মি এসাদে জনম। আজি প্রভু মি দিলু তোর চরণে, হৃদি ধাম পাল হাবি মন প্রাণ, আজি প্রভু মি। হুনৌরি মি বংশীধ্বনি, প্রভু হুনৌরি মি বংশীধ্বনি, ঔরে বাজার মুরলীধারী। কৃপা করে গুরু আশীর্বাদ রে, কৃপা করে গুরু আশীর্বাদ রে, অন্তিম কালে মি পেই রাতুল চরণ, অন্তিম কালে মি পেই রাতুল চরণ। আজি প্রভু মি দিলু তোর চরণে, হৃদি ধাম পাল হাবি মন প্রাণ, আজি প্রভু মি, আজি প্রভু মি, আজি প্রভু মি। নিকা নিকা নিংকর ওরে বৃন্দাবন। ফুলিগ করে। উপেই ঐঙ্গামী গোপী সঙ্গ, গোপী সঙ্গ গতিয় মনাউরি রাসমণ্ডলীর উপেই ঐঙ্গামী আজি মোর পুরতৈ কুনদিন খৌরাং টাটি, পুরতৈ কুনদিন খৌরাং টাটি, প্রভুর চরণে হে চাহে চুটি। সাজারাং হোমা থৈহাতগি, ঋদ্ধি থাম্পালে জপিয়া জপিয়া। পুরতৈ কুনদিন খৌরাং টাটি। উপেই ঐঙ্গামী জোর। বৃন্দাবনে কত যুগল। মৈৰাং গুৰুদেৱ দীৰ্ঘ 19 বছৰ সেৱায়তৰ কাম করিয়া আজি দৌ অইল। তা সপ্তম সেবায়ত, সেবায়ত যত আছিলা, তার মাঝে হাবিত্ত লং পিরিয়ড, এবং হাবিত্ত লং পিরিয়ড, তা সেবা করে আছে। আর তা ভগবান সদ্গতি প্রার্থনা করিয়ার। ধন্যবাদ, ধন্যবাদ। আপনার নাঙহান কিহান? হ্যাঁ। আপনার নাঙহান কিহান? কানু, কানু। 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 আচ্ছা, আপনি তো কিসাদে পাসিতা তারে? হ্যাঁ। মৈরাং গিরকরে কিসাদে পাসতা? আমি তো নকশাল পাসি ওহান আমি আগে তো যারা আছে, এপেই থাইতে, আমিও উপরে আছি, শক্তিগড়ে। হ্যাঁ। শক্তিগড়ে থাইতে, আমার দা, ওই আমার তো দাদার লগে সম্পর্ক করলো। আচ্ছা। হ্যাঁ। মোর জেঠাগো হরিদাস সিংহ। হ্যাঁ? হরিদাস। জেঠা হরিদাস। হ্যাঁ। দা হরিদাস তো চিনি আপনি নিশ্চয়। হ্যাঁ। জেঠা গো। হ্যাঁ, হ্যাঁ। গুরুদেব ওরা মানে আর নকশা করে তারা আমার লগে আপনি দীক্ষাও নিয়েছিলেন? আপনি দীক্ষাও নিয়েছিলেন? হ্যাঁ। হ্যাঁ, ধন্যবাদ, ধন্যবাদ। হ্যাঁ। বৃন্দাবনে যাগা রে পেইতে অমূল্য রতন বৃন্দা যত্ন করিস, আপনি যত্ন করিস। আপনি নোরা পানি যাগা রে। বৃন্দাবনে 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 যাগা রে মন, বৃন্দাবনে যাগা রে মন। বৃন্দাবনর ধূলিত পড়িয়া গড়াগড়ি দেগা। বৃন্দাবনর ধূলিত পড়িয়া গড়াগড়ি দেগা। যুগল চরণ সেবা পেয়া, যুগল চরণ সেবা পেয়া, জীবন ধন্য করগা। বৃন্দাবনে যাগা রে মন। বৃন্দাবনর তরুলতা জীবজন্তু হাবিতা, বৃন্দাবনর তরুলতা জীবজন্তু হাবিতা, কোটি জন্মর পুণ্যর ফলে, কোটি জন্মর পুণ্যর ফলে তানু জরম সীতা বৃন্দাবনে জাগায়। গোপীর ভাবে রাসমণ্ডলে দেব পঞ্চাননে, গোপীর ভাবে রাসমণ্ডলে দেব পঞ্চাননে, যুগল রূপহান দর্শন পেইল, যুগল রূপহান দর্শন পেইল মধুর বৃন্দাবনে, বৃন্দাবনে জাগারে মন। এইতে অমূল্য রতন বৃন্দাবনে জাগারে মন। ইমার গর্ভে থাইতে তি যেহান আশা করলে, ইমার গর্ভে থাইতে তি যেহান আশা করলে, মায়ার সংসার জালে পড়িয়া, মায়ার সংসার জালে পড়িয়া, আশা কুহান পাহুরিলে, বৃন্দাবনে জাগারে মন। পেইতে অমূল্য রতন বৃন্দাবনে জাগারে মন। বৃন্দাবন।